హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ. స్క్రీన్ కనిపిస్తోంది కదా? కనిపిస్తుంది మాతాజీ. ఎస్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఈరోజు 16వ అధ్యాయము దైవాసుర సంపద విభాగయోగము అని ఈ అధ్యాయానికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు 16వ అధ్యాయంలో దైవాసుర సంపదలు చూద్దాము. అంటే దేవగుణాలు, అసురీ గుణాలు, అంటే దైవీ గుణాలు, రాక్షస గుణాలు ఎలా ఉంటాయి అన్నది ఈ అధ్యాయంలో వివరిస్తారు. కాబట్టి దీనికి దైవాసుర సంపద విభాగయోగము అని పేరు. ప్రతి అధ్యాయానికి ఒక యోగం కాబట్టి ఇది ఆ గుణాలు రెండింటినీ చూస్తున్నాం కాబట్టి దీనికి దైవాసుర సంపద విభాగయోగము అని పేరు. డివైన్ అంటే దైవీ గుణాలు, డిమానిక్ అంటే ఆసురీ గుణాలు ఇందులో చూస్తాం. భగవానువాచతో ఇది ప్రారంభం. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగా వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మాతవం హ్రీరచాపలం తేజ క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. సో ఇక్కడ దైవీ గుణాలన్నింటినీ కూడా వివరిస్తున్నారు. హరే కృష్ణ మాతాజీ. ప్రభుజీ వస్తారేమో, మధ్యలో చెక్ చేస్తూ ఉందాము. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఈ 1 నుంచి 3వ శ్లోకం, ఈ 3 శ్లోకాల్లోనూ దైవ గుణాలు ఏమిటి అన్నది చెప్తున్నారు. ముందుగాను ఇది ఈ అధ్యాయము యాక్చువల్గా ఈ జ్ఞానయోగం అంతా కూడా ప్రాక్టికల్గా మనము రోజువారీ చేయవలసిన పనులు ఏమిటి అన్నది ఒక రకంగా మనకు వివరిస్తాయి. ఇక మనము 14వ అధ్యాయంలో ఈ గుణాలు సత్వరజ తమో గుణాలు అవి ఏమిటి అన్నది చూసాము. 15లో పురుషోత్తమ యోగం భగవంతుడి గురించి చూసాము. ఆ తర్వాత ఇందులో ఇప్పుడు దైవాసుర గుణాలు చూస్తున్నాము. వచ్చే అధ్యాయంలో కూడా దీనికి సంబంధించిందే మనం చూస్తాము. కాబట్టి ఇవన్నీ కూడా మనము ఏది అయితే అలవర్చుకోవాలో, ఏది అయితే వదులుకోవాలో, మన రోజువారీగా మన యొక్క ఆధ్యాత్మిక ప్రగతికి ఏది అవసరం అన్నది ప్రాక్టికల్గా మనం ఇక్కడ క్లియర్గా చెప్పబడింది. అన్ని అధ్యాయాల్లో చెప్పబడింది మన జీవన విధానం. కానీ ఇక్కడ ఇంకా వివరంగా ఏది అలవర్చుకోవాలి, ఏది వదులుకోవాలి అన్నది మనకు
ఈ అధ్యాయాల్లో చెప్పబడుతుంది. సో ఇది ఆ రకంగా మనం నేర్చుకోవాల్సింది కొంత ముఖ్యమైన విషయాలు కొన్ని ఉన్నాయి. సో దైవగుణాలు ఏమిటి అని 3 శ్లోకాల్లో చెప్పారు. వాటి అర్థం చూద్దాం. నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఇంద్రియ నిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావం, అహింస, సత్యము, కోపం లేకుండా ఉండటం, త్యాగము, శాంతి, చాడీలు చెప్పకుండా ఉండటం, సకల జీవుల పట్ల దయ, సుఖాలు వాంఛించకపోవటం, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు సిగ్గు కలిగి ఉండటం, అంటే అటువంటివి చేయకుండా ఉండటం, అవి తప్పు అని తెలుసుకొని ఉండటం, దృఢ నిశ్చయం, దేనికి ఈ మార్గంలో ఉండటానికి ఒక దృఢ నిశ్చయం అనేది శ్రద్ధ అని కూడా చెప్పుకోవచ్చు దాన్ని, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం, ద్రోహం చేయకుండా ఉండటం, ఒకళ్ళకు అన్యాయం చేయకుండా ఉండటం, గౌరవ వాంఛ లేకపోవటం, అందరూ మనల్ని గౌరవించాలి అనేటటువంటి ఒక కోరిక. ఇవి దైవీ సంపద కలిగిన వారి లక్షణాలు అని చెప్తున్నారు. కాబట్టి అభయం అంటే ఇక్కడ భయం లేకుండా ఉండటం అని కాదు. ఎప్పుడైతే భగవంతుడి మీద మనం అంత విశ్వాసాన్ని పెడతామో ఆ అభయం అనేది వస్తుంది. అన్నీ భగవంతుడికి మనం విశ్వసించి అప్పచెప్తే సో ఆ రకమైన తర్వాత మన పాపరహితమైనటువంటి మార్గంలో ఉన్న మనము భయపడవలసినటువంటి పని లేదు. కాబట్టి నిర్భయత్వము, అభయము అంటే అక్కడ అది అర్థము. సత్వగుణం, సంశుద్ధి, జ్ఞానయోగ వ్యవస్థితి, దానము, దమ అంటే ఇంద్రియ నిగ్రహము, యజ్ఞశ్చ యజ్ఞాలు చేయటం. యజ్ఞం అంటే అగ్ని ముందు కూర్చుని మనం భగవంతుడి కోసం సమిధలు వేస్తూ చేస్తాము. అదే కాకుండా ఏ పనినైనా కృష్ణార్పణం, భగవద్దర్పణం చేస్తే అది యజ్ఞంతో సమానం. ఏ పని చేసినా అని మనకి ఇంతకుముందు కూడా శ్రీకృష్ణ భగవానుడు ఈ గీతలో అర్జునుడికి చెప్పటం విన్నాం. నువ్వు ఏ పని చేసినా నువ్వు నాకు అర్పితం చేసి చెయ్యి అని. స్వాధ్యాయస్తపార్జవం అంటే వేద పఠనం, తపస్సు, ఆ తర్వాత అహింస, సత్యం, అక్రోధం, కోపం లేకుండా ఉండటం, త్యాగం చేయగలగటం, శాంతి, దయ, ఇవన్నీ మార్దవం అంటే మృదువుగా ఉండటం, ఇవన్నీ కూడా భూతేశ్వలోలుప్వం అంటే ఎవరి పట్ల అసంతృప్తి వ్యక్తం చేయకుంటే ఒకళ్ళ మీద కంప్లైంట్ చేయకుండా ఉండగలగటం. ఆ తర్వాత మార్దవం అంటే మృదుత్వము. ఇవన్నీ కూడా సుఖాలు వాంఛించకపోవటం, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ చేయకుండా ఉండటము, శాస్త్రాలు వద్దు అని నిర్దేశించినటువంటి పనులు చేయకుండా ఉండటం. ఈ మార్గంలో ఉండటానికి దృఢ నిశ్చయం, శ్రద్ధ, తేజస్సు, ఓర్పు, అన్నిటికన్నా ముఖ్యం ఓర్పు, ధైర్యము. ఈ ధైర్యము దేనికి అన్నది ఇంతకుముందు కూడా చెప్పుకున్నాము. శుచిత్వము, అంతర్శుచిత్వము, బాహ్య శుచిత్వము, చిత్తశుద్ధి కూడా ఉండాలి. మనస్సును కూడా శుభ్రమైన ఆలోచనలతో ఉంచుకోవాలి. ఒకరికి ద్రోహం చేయకుండా ఉండటం, గౌరవ వాంఛ కోసం తాపత్రయపడకుండా ఉండటం, ఇవి దైవీ సంపద కలిగిన వారి లక్షణాలు. ఇంకపోతే ఇక్కడ ఆసురీ లక్షణాలు ఏమిటి అన్నది చెప్తున్నారు. ఆసురీ లక్షణాలు అంటే ఎక్కడో రాక్షసులకే ఉంటాయి అని కాదు. ఆ లక్షణాలు ఎవరిలో అయినా ఉండవచ్చు. లక్షణాలు ఏమిటి అన్నది, ఆ లక్షణాలే ఆసురీ లక్షణాలు. కాబట్టి అవి ఏమిటి అని చూద్దాం. దంభోదర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. ఏమిటంట? దంభోదర్పోభిమానశ్చ, గర్వము, పొగరు,
దురహంకారము, క్రోధము, కోపము, మొరటుతనం, పారుష్యమేవచ మొరటుతనము, మరియు అజ్ఞానము అనేవి అభిజాతస్య పాఠ సంపదమాసురీం. ఇవన్నీ కూడా ఈ ఆసురీ స్వభావం కలవారి గుణాలు అని చెప్తున్నారు. కాబట్టి గర్వము, దురహంకారము, కోపము ఇవన్నీ అజ్ఞానము. కాళింది ఇక్కడ చూపిస్తున్నారు. కాళిందుడి యొక్క గర్వాన్ని ఏ రకంగా అణచటం జరిగింది అనేది. ఈ ఆసురీ గుణాలు ఏమిటి అనేది మరొకసారి చూస్తే అజ్ఞానం, ఇగ్నరెన్స్, పొగరు, యారగెన్స్ ఇంగ్లీష్లో, అహంకారం, కన్సీట్, క్రోధం అంటే యాంగర్, పరుషత్వం అంటే హార్ష్నెస్, కటుత్వం, పరుషత్వం, గర్వం అంటే ప్రైడ్ అంటే గర్వము. ఇవన్నీ ఆసురీ లక్షణాలు. ఇక్కడ మనకు ఆ లక్షణాలకు ఉదాహరణగా దుష్ట చతుష్టయము అంటారు. అంటే శకుని, దుర్యోధనుడు, కర్ణుడు, దుశ్శాసనుడు చూస్తున్నాము. వీళ్ళ నలుగురిని ఈ అసురీ గుణాలు ఉన్నాయి వాళ్లకు. ఇంకపోతే ధర్మం అంటే ఈ ధర్మం యొక్క 4 పాదాలు, ముఖ్య పాదాలు ఏమిటి అని కనుక మనం చూసినట్లయితే దయాభావం అనేది ఉండాలి, కరుణ, తరువాత నిజాయితీ, సత్యము చెప్పటం, ట్రూత్ అన్నది ముఖ్యము అని చూసాము. ఆ తర్వాత నిరాడంబరత అంటే నిష్ఠ, ఇవన్నీ కూడా వస్తాయి. ఆస్టెరిటీ అంటే అన్నీ కూడా ఒక నియమ నిష్టలతో ఉండటం, నిరాడంబరంగా, నియమంగా, నిష్టగా ఉండగలగటం. నియమాలు అని చెప్పుకోవచ్చు, ఒక నిరాడంబరమైనటువంటి నియమాలతో ఉండటం. శుచిత్వము అంటే శుభ్రత, అంటే మళ్ళీ చెప్పుకున్న బాహ్య శుభ్రతే కాదు, అంతఃశుభ్రత, మనస్సును కూడా శుచిగా ఉంచుకోవాలి, చిత్త శుద్ధి చేసుకోగలగాలి అని చెప్పి. కాబట్టి ఈ 4 ధర్మం యొక్క స్తంభాలు. దయాభావము, నిజాయితీ, సత్యము, నిరాడంబరత, శుచిత్వము, శుభ్రత. ఇంగ్లీష్లో మర్సీ, దయాభావం అంటే ట్రూత్, ఆస్టెరిటీ, నియమబద్ధమైన నిరాడంబర జీవితము, క్లెన్లీనెస్, శుభ్రత, బాహ్య శుభ్రత, చిత్తశుద్ధి. ఇవి 4 ధర్మానికి ముఖ్య స్తంభాలు, 4 స్తంభాలు, 4 పాదాలు. భగవంతుడి మీద ధ్యానము, మనస్సు ఉంచితే మనం ఏ రకంగా ఆ రకమైనటువంటి ఆనందంలో ఉండగలము తృప్తిగా. అది లేనప్పుడు మనకు వచ్చేటటువంటి ఈ కలవరము, ఈ కోరికలు, ఈ ఆందోళనలు ఇవన్నీ ఇక్కడ ఉదాహరణలుగా చూపిస్తున్నారు. ఈ రోజుల్లో మనము ఈ భగవంతుణ్ణి మనము తలుచుకోకపోతే మనకు ఎంత ఆందోళనకరంగా ఉంటుంది జీవితం. భగవంతుడి మీద మనస్సు లగ్నం చేస్తే మనకు వచ్చేటటువంటి ప్రశాంతత, కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని ఇక్కడ చెప్తున్నారు. 5వ శ్లోకంలో దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాషు చ సంపదం దైవీం అభిజాతోసి పాండవ. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత. సో దైవగుణాలు మోక్షానికి, దైవ సంపదలు అంటే దైవగుణాలు ఉంటే అది మోక్ష దిశగా తీసుకువెళ్తాయి. కానీ నిబంధాయ సురీమత, కానీ అసురీ గుణాలు ఉంటే ఈ బంధాలలో చిక్కుకుపోయి ఉండటానికి మనకు అది కారణం అవుతుంది అని చెప్తున్నారు.
మాషు చ సంపదం దైవీం అభిజాతోసి పాండవ. నీవు దైవగుణాలతోనే జన్మించావు కాబట్టి నువ్వేమీ బాధపడకు అర్జున అని చెప్తున్నారు. కాబట్టి దైవగుణాలు ఉంటే మనకు మోక్షం ప్రాప్తించే అవకాశం ఉన్నది. అదే అసురీ గుణాలు ఉంటే ఈ బంధనాల్లో చిక్కుకుంటాము. నీకు దైవి గుణాలే ఉన్నాయి కాబట్టి నువ్వు ఈ విషయంలో ఏమీ కలత చెందనవసరం లేదు అని చెప్తున్నారు. ద్వౌ భూత సర్గౌ లోకే ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. అర్జున, ఈ లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావం, అసురీ స్వభావం కలిగిన వారు అని చెప్పి రెండు రకాలు. అంటే మనము నిన్న చెప్పుకున్నది వేరు, అశ్వరులు నశ్వరులు రెండు రకాలు. ఈ భౌతిక ప్రపంచంలో ఉన్నదంతా కూడా నశ్వరులు అని చెప్పుకున్నాము. ఈ లోకంలో ప్రాణుల సృష్టి అంతా, అంటే ఈ లోకంలో సృష్టించబడిన ప్రాణులందరూ కూడా దైవ స్వభావం కానీ అసురీ స్వభావం కానీ కలిగి రెండు రకాలుగా ఉంటారు. దైవ సంపద గురించి నీకు ఇంతకు ముందే వివరంగా చెప్పాను. దైవో విస్తరశ ప్రోక్త. కాబట్టి ఆసురం పాఠమే శృణు. ఇక నీకు ఆసురం గురించి, ఈ రాక్షస గుణాలను గురించి చెప్తాను పార్థ. శృణు, నేను మే అంటే నేను, శృణు విను అని చెప్తున్నారు. ఇక అసురీ సంపద గురించి చెప్తాను విను. కాబట్టి ఈ లోకంలో అసురీ స్వభావం వాళ్ళు, దైవీ స్వభావం వాళ్ళు రెండు రకాలు ఉన్నారు. దైవ సంపద ఏమిటి అన్నది నీకు ఇంతకు ముందు చెప్పాను. ఇంకా అసురీ సంపద ఏమిటో వివరిస్తాను విను అని చెప్తున్నారు. ప్రవృత్తించ అంటే ముందు మనకు అసలు మనలో నుంచి నివారించుకోవాల్సిన గుణాలు ఏమిటో మనం ముందు తెలుసుకోవాలి. అది ఇక్కడ తెలుసుకుంటాము. సో ఈ గుణాలనేవి తగ్గించుకోవాలి ముందు అన్నది మన దానికి మనకు ఇది ఉపయోగంగా ఉంటుంది. ప్రవృత్తిం చ నివృత్తిం చ జనానా విదురాసురా న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిదేదో తెలియదు. ప్రవృత్తించ నివృత్తించ, చేయాల్సింది చేయకూడనిది వీళ్లకు జనాన విదురాసుర, వీళ్లకు అసురు వాళ్లకు తెలియదు. నా శౌచం నాపి చాచారు, వాళ్ళలో శుచిత్వం, శౌచం అంటే శుచిత్వం కానీ, ఆచారం సదాచారం కానీ, సత్యం కానీ ఏది కూడా వాళ్ళల్లో నసత్యం తేషు విద్యతే, వాళ్ళలో ఇవేవి కూడా కనిపించవు అని చెప్తున్నారు. సో ఏవి కనిపించవు? శుచిత్వము, లేదంటే ఒక ఆచారము అంటే వేద నిర్దేశ ప్రకారంగా పనులు చేయటము, సరి అయిన పనులు, లేదంటే సత్యం కానీ వాళ్ళలో కనిపించవు. శుచిత్వం లేదు అంటే బాహ్య శుచిత్వమే కాదు, మనస్సులో కూడా వాళ్లకు చిత్తశుద్ధి లేదు అని అర్థం. సో అది మనస్సులో ఆలోచనలు సరి అయినవి కావు, సరి అయిన ఆచారం సరి అయిన పనులు కూడా చేయరు, ఆ తర్వాత సత్యం కూడా వాళ్ళల్లో ఉండదు అని చెప్తున్నారు. అసురీ లక్షణాలు ఉంటే. అసత్యం అప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. కాబట్టి ఈ శ్లోకంలో అసత్యం అప్రతిష్టం తే జగదాహురన్ ఈశ్వరం, వారు ఈ జగత్తు అసత్యము ఆధిపత్యం లేనిది అని చెప్పి అంటారు. అంటే ఈ జగత్తంతా ఏముంది, ఇదేమి లేదు, దీనికి ఒక అధిపతి అదేమీ లేదు అని వాళ్ళ యొక్క నమ్మకం. అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం, ఇదంతా కూడా కామహైతుకం, కోరికతో కూడినటువంటిది. మామూలు కోరిక వల్లనే ఇదంతా కూడా జరుగుతోంది, తయారైంది.
కామం తప్ప ఈ సృష్టికి మరో కారణం లేదు అని చెప్పి, అంటే ఈ సృష్టి దాని అర్థం ఏమిటి అంటే ఈ సృష్టి ఉన్నదంతా మనం కోరికలను తీర్చుకోవటానికే, వేరేదేమీ లేదు ఇక్కడ మనం ఉంది మన కోరికలు తీర్చుకోవటానికి అని చెప్పి వాళ్ళు అనుకుంటారు అని చెప్పి చెప్తున్నారు. దీనికి వేరే అధిపతి అది ఏమీ లేదు. అంటే ఇంకొక మాటలో చెప్పాలి అంటే వాళ్లకు భగవంతుడని వాడు ఉన్నాడు, మనం ఇలా ఒక ఆధ్యాత్మిక దృష్టితో ఉండాలి అనేది కాదు. భగవంతుడనేవాడు ఎవరు లేరు, మనము ఈ సృష్టి దానంతట అదే ఉద్భవించింది ఏదో, ఆ తర్వాత దీనికి ఇక్కడ ఉన్నప్పుడు మన కోరికలు మనం తీర్చుకోవాలి, అదే మనం చేయవలసింది అనేటటువంటి ఉద్దేశంతో ఉంటారు వాళ్ళు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంత్యుగ్రకర్మాణః క్షయాయ జగతో హితా. సో ఇలాంటి మనస్తత్వంతో ఉండి వాళ్ళు ఈ తప్పుదో పట్టినటువంటి జీవాత్మలు, నష్టాత్మను అంటే వాళ్ళు ఇలా తప్పుదో ఆత్మను చూసుకోలేక అల్పబుద్ధయ అంటే అల్పబుద్ధితో ప్రభవంతి ఉగ్రకర్మాణ వీళ్ళు క్రూర ఉగ్రకర్మలు, భయంకరమైనటువంటి కర్మలు చేస్తూ ఉంటారు. అలాగే క్షయాయ జగతో హిత అంటే ఈ జగత్తుకు అహితమైన పనులు అంటే మంచివి కీడు కలిగించేటటువంటి పనులు చేస్తూ ఉంటారు. ఇలాంటి దృష్టిలో ఉండి వాళ్ళు ఈ తప్పుదో పట్టిన నష్టాత్ములు, వాళ్ళు అల్పబుద్ధితో ప్రభవంతి ఉగ్రకర్మాణ ఉగ్రకర్మలు, భయంకర కర్మలు, ఆ తర్వాత జగత్తుకి అహితమైనవి, క్షేమకరం కానివి అయినటువంటి పనులలో వాళ్ళు పాల్గొంటారు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఉదాహరణగా ఇప్పుడు ఈ న్యూక్లియర్ బాంబ్స్ అవ్వనివ్వండి, ఇలాంటివన్నీ కూడా జగత్తుకు క్షేమకరమైనవి కాదు, కీడు కలిగించేవి. సో ఇలాంటివన్నీ కూడా ఉదాహరణలుగా చూపిస్తున్నారు. అసుర స్వభావుల యొక్క నమ్మకాలు ఎలా ఉంటాయి, ఈ అసురీ స్వభావాలు ఉన్నవాళ్ళు ఎలా ఆలోచిస్తారు అంటే శాస్త్రాలను వాళ్ళు అనుసరించరు, వారికి చేయదగిందేదో తెలియదు, చేయకూడదేదో తెలియదు. ఇవన్నీ కూడా ఇప్పుడు మనం ఇక్కడ చూసిన విషయాలే మళ్ళీ ఒక్కసారి ఇక్కడ సమీక్షిస్తున్నారు. అసురీ స్వభావం కలిగిన వాళ్ళకి నివృత్తించా చేయగలిగిందేదో చేయకూడనిదేదో తెలియదు. ఇది చూసాము, సౌత్ వాళ్ళలో శుచిత్వం లేదు, ఆచారం లేదు, సత్యం లేదు, ఏం అలాంటివి లేవు. ఆ తర్వాత ఈ జగత్తంతా కూడా ఏదో అసత్యం, దీనికి ఒక దైవం అని అదేమీ లేదు, అంతా మన కోరికలు తీర్చుకోవటానికి మనం ఇక్కడ ఉన్నాము అని అనుకుంటూ ఉంటారు. ఇలాంటి ఉద్దేశాలతో ఉండి తప్పుదో పట్టి నష్టాత్ములయ్యి అల్పబుద్ధితో ఉగ్రకర్మలు, భయంకర కర్మలు చేస్తూ ప్రపంచానికి కీడు చేసే పనులన్నీ చేస్తూ ఉంటారు అని చెప్పారు. ఆ విషయాలన్నీ ఇక్కడ మళ్ళీ సమీక్షిస్తున్నారు. చూద్దాం. శాస్త్రాలను అనుసరించరు, వారికి చేయదగిందేదో తెలియదు, చేయకూడదేదో తెలియదు. తర్వాత నేను సమగ్రుడను, శక్తివంతుడను, ఇదంతా కూడా నేనే చేస్తున్నాను, వేరే ఎవరు లేరు ఈ శక్తికి కారణం, ఇదంతా నా యొక్క శక్తి వల్లనే జరుగుతోంది. అసభ్య ప్రవర్తన, అసత్యవంతులు, అపరిశుభ్రత, వారు నియమాలను ఇష్టపడరు, పాటించరు. నేనే సర్వనియంత్రికుడును, భోక్తను, అన్నిటినీ మనం ఇక్కడ భోక్తగా ఉండటానికి, ఎంజాయ్ చేయటానికే ఉన్నాము మనం ఈ ప్రపంచంలో. సర్వనియంత్రికులు అన్నీ కూడా మనమే కంట్రోల్ చేసేది. స్వీయ కేంద్రీకృతం, ఎంతసేపు మన సెల్ఫ్ సెంటర్డ్నెస్ అని ఇంగ్లీష్లో అంటారు. కాబట్టి ఎంతసేపు మన గురించి ఆలోచించుకోవటము, మన ఒకలాంటి అంటే స్వార్థం కంటే ఇంకా కొద్దిగా స్వార్థం అని చెప్పుకోవచ్చు. సెల్ఫ్ సెంటర్డ్నెస్, సెల్ఫిష్నెస్ కాదు కానీ స్వీయ కేంద్రీకృతం సెల్ఫ్ సెంటర్డ్నెస్, ఎంతసేపు మన గురించే ఆలోచించటం. ఇవన్నీ కూడా అసురీ స్వభావాల యొక్క నమ్మకాలు అని మళ్ళీ ఇక్కడ సమీక్షించారు. పైన చూసిన శ్లోకాలన్నింటిలో మనం చూసిన విషయాలు. వీళ్ళ వైఖరి ఎలా ఉంటుంది అనేది 11, 12 శ్లోకాలలో
మనకు వివరించడం జరిగింది. ఇక్కడి వరకు అంటే 10వ శ్లోకం వరకు వాళ్ళ యొక్క లక్షణాలు చూసాము. ఇక్కడ వాళ్ళ వైఖరి ఏమిటి, అసలు ఎలా ఉంటుంది అంటే, ఇంద్రియ సంతృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరం. మనం ఇందాక చెప్పుకున్నట్లు మనం ఇక్కడ ఉన్నాము అంటే మన ఇంద్రియాలను తృప్తిపరచుకోవటమే మన యొక్క ముఖ్య అవసరం అని చెప్పి వాళ్ళ యొక్క నమ్మకం. ఆ నమ్మకంతో ఎప్పుడూ ఇంద్రియాలను సంతృప్తి పరచుకోవాలంటే ఇక ఆ ఇంద్రియ సంతృప్తి సాధ్యం కాదు. ఒకదాని తర్వాత ఒకటి ఈ ప్రలోభాలు అనేవి కంటిన్యూ అవుతూనే ఉంటాయి, అది మనకు తెలుసు. అందుకని దాని ద్వారా ఎన్నో రకమైనటువంటి ఆందోళనలకు గురి అవుతూ ఉంటారు. వేలాది కోరికల వలయం, ఇక కోరికల వలయాల్లో చిక్కుకుని దాంతో కామ క్రోధాలలో నిమగ్నమై ఉంటారు. దానివలన కామము, కోరిక, క్రోధము అన్నీ కూడా కలిగి వాటిల్లో నిమగ్నమైపోయి ఉంటారు. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటారు. కాబట్టి వాళ్ళకున్న కోరికలకు మితం లేదు. కాబట్టి ఆ కోరికలు తీరాలి అంటే చట్టవిరుద్ధమైన మార్గంలో అయినా సరే మనము డబ్బు సంపాదించి మన కోరికలు తీర్చుకోవాలి అనేటటువంటి మార్గానికి కూడా వెళ్ళే అవకాశం ఉన్నది, ఇన్ని కోరికలు ఉన్నప్పుడు. అది మనం ఈ రోజున చూస్తున్న దానికి ఉదాహరణలుగా ఇక్కడ చూపిస్తున్నారు. దాని అంటే ఈ కోరికల వలన సంతృప్తి, ఇంద్రియాలను సంతృప్తిపరచుకోవాలనేటటువంటి తాపత్రయంతో మనకు కలిగే ఆందోళనలు, మనకు కలిగే కోపాలు, క్రోధము, ఇదంతా ఇక్కడ చూపిస్తున్నారు. పోతే ఇంతకుముందు యుగాలలో కూడా జరిగిన విషయాలు ఇక్కడ మనకు ప్రహ్లాదుడు, హిరణ్యకశ్యపుడు ప్రహ్లాదుని కోపంతో ఆయన ఎన్నో రకాల బాధలకు గురి చేయటము అది చూస్తున్నాము. తర్వాత కంసుడు దేవిని వధించాలని చూడటము, ఆ తరువాత రావణాసురుడు, వీళ్ళందరినీ కూడా ఇక్కడ చూస్తున్నాం. వీళ్ళంతా కూడా ఈ అసురీ ప్రవృత్తి వలననే ఈ విపరీతమైనటువంటి కోరికలు, అహంకారము, ఈ పైన చెప్పినవన్నీ కూడా వాళ్లకు అనువర్తిస్తాయి. కాబట్టి వీళ్ళందరినీ ఉదాహరణలుగా చూపిస్తున్నారు. ఆత్మసంభావితా స్తబ్ధా ధనమానం మదాన్వితా యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. అంటే తమను తామే పొగుడుకుంటూ ఉంటారు. ఆ తర్వాత వినయ విధేయతలు అనేవి వాళ్లకు ఏమాత్రం లేదు. ధనం, మదం, గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తారు అని చెప్పి చెప్తున్నారు. అంటే తమను తామే పొగుడుకుంటూ ఉంటారు, అంటే మేమే గొప్ప అనేటటువంటి ఫీలింగ్ వాళ్లకు ఉంటుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. ఆత్మసంభావిత స్తబ్ధ ధనమాన మదాన్విత యజంతే. సో వీళ్ళు యజంతే నామయజ్ఞస్తే అంటే నామక యజ్ఞాలు పేరుకు మాత్రం చేస్తారు. దంభేన విధిపూర్వకం, గర్వంతో. ధనమాన మదాన్విత అంటే ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం గొప్ప కోసం ఇవన్నీ కూడా ఈ యజ్ఞాలవి కూడా చేస్తూ ఉంటారు. ఆత్మసంభావిత స్తబ్ధ ధనమాన మదాన్విత, తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తారు. కానీ వాళ్లకు వాటి మీద నమ్మకం కానీ గౌరవం కానీ లేదు. వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు గర్వంతో చేస్తారు.
అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయక. సో అహంకారము, బలము, దర్పము, గర్వము, కామము, కోరిక, క్రోధము, కోపము చ సంశ్రిత, వీటన్నిటితో కూడా వాళ్ళు సరిగ్గా చూడక, అంటే కళ్ళు మూసుకుపోయి అంటూ ఉంటాం మనం, అలా ఈ గుణాలన్నిటితో కప్పబడిపోయి వాళ్ళు మామాత్మ పరదేహేషు, భగవంతుడి పట్ల కూడా వాళ్ళు అసూయతో ఉంటారు, అసురీ ప్రవృత్తి కలవారు. ప్రద్విషంతోభ్యసూయక, వాళ్ళ దేహాలలోనూ మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయక, తమ దేహంలోనూ వేరే వాళ్ళ దేహాలు పరదేహాల్లోనూ ఉన్నటువంటి ఈ భగవంతుణ్ణి కూడా వాళ్ళు అసూయతో, ఆయన పట్ల కూడా అసూయతో ఉంటూ ద్వేషిస్తారు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఉదాహరణగా శిశుపాలుడిని చూపిస్తున్నారు. ఈ యజ్ఞం చేసినప్పుడు ధర్మరాజు రాజసూయ యాగం చేసినప్పుడు అగ్రతాంబూలాన్ని శ్రీకృష్ణుడికి ఇవ్వాలి అని వాళ్ళు నిర్ణయించినప్పుడు అసూయతో శిశుపాలుడు ఇంతమంది పెద్దవాళ్ళు ఉంటే ఈ యాదవుడికి ఇవ్వటమా అంటూ రకరకాలుగా శ్రీకృష్ణుని దూషించటం మనం ఇక్కడ ఆ ద్వేషంతో ఆ వృత్తాంతాన్ని ఈ చిత్రంలో చూస్తున్నాం. ఆసురీం యోనిమాపన్నా మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. సో అసుర జీవజాతుల్లోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఇక ఏ జన్మకి కూడా నన్ను చేరలేరు. మాం అప్రాప్యైవ కౌంతేయ, నన్ను వాళ్ళు ప్రాప్తం చేసుకోలేరు, అంటే నన్ను చేరుకోలేరు. తతోయాంత్ అధమాం గతిం, కాబట్టి వాళ్ళు చివరికి అధోగతి పాలు అవుతారు అని చెప్తున్నారు. అసుర జీవజాతుల్లోనే మాటి మాటికి జన్మ పొంది మూఢా జన్మని ఇలాగే ఇందులోనే మాటి మాటికి జన్మ పొందుతారు అసురి జీవజాతులలోనే. వాళ్ళు నన్ను అప్రాప్యైవ చేరుకోలేరు. ఇలా తతోయాంతి అధమాం గతి, కాబట్టి వాళ్ళు ఎప్పుడు ఇలాగే అధోగతి, రాను రాను ఇలా అధోగతి పాలు అవుతూ ఉంటారు. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా అధోగతి పాలు అవుతారు. ఇది ముఖ్య శ్లోకము. ప్రవృత్తించా నివృత్తించా అని చెప్పుకున్నాము ఇందాక అసురీ గుణాల్లో. అంటే ఏది చేయాలో ఏది చేయకూడదో వాళ్ళకు తెలియదు. తర్వాత నా శౌచం నా పిచ్చాచారం, శుభ్రం అనేది లేదు, ఆచారం అనేది లేదు, నా సత్యం అనేది లేదు అనే పద్యం అనే శ్లోకం కూడా ముఖ్య శ్లోకమే. ఆ తర్వాత ఇంకా మనం ఇంకొకటి కూడా చూసాము, 9వ శ్లోకము, అది కూడా ముఖ్య శ్లోకమే. ఇది ప్రవృత్తించా నివృత్తించా, ఇది కూడా ముఖ్య శ్లోకమే. చేయదగ్గదేదో చేయకూడనిదేదో తెలియదు, శుచిత్వం సదాచారం సత్యం లేదు. ఆ తర్వాత ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానో అల్పబుద్ధయ, ఇలాంటి దృష్టితో ఉండి, అంటే తప్పు దృష్టిలో ఉండి వాళ్ళు ఈ తప్పుదో పట్టినటువంటి నష్టాత్ములు, అల్పబుద్ధులు అని వాళ్ళను పిలుస్తున్నారు. ఈ అల్పబుద్ధితో వీళ్ళు ఉగ్రకర్మలు చేస్తారు, ప్రపంచానికి కీడు చేసేటటువంటి ఉగ్రకర్మలు. ఇది కూడా ముఖ్య శ్లోకమే. ఆ తర్వాత ఇది 21వ శ్లోకం, ముఖ్య శ్లోకం. ఇది త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభ తస్మాత్ ఏతత్రయం త్యజేత్. అంటే ఈ త్రివిధం నరకస్యేదం, 3 రకాల గుణాలు ఇవి ఈ నరకానికి ద్వారాలు అని చెప్తున్నారు. ఏమిటి అవి? కామక్రోధస్తథా లోభ, కామము క్రోధము అంటే కోపము
మరియు తథా లోభ మరియు ఈ లోభము, ఈ మూడు కూడా నరకానికి ద్వారాలు. తస్మాత్ కాబట్టి ఏతత్రయం, ఈ మూడింటిని త్యజేత్ విడిచిపెట్టు అని చెప్పి అర్జునుడికి సలహా ఇస్తున్నారు ఇక్కడ. కామము, క్రోధము, లోభము నరకానికి దారితీసే మూడు ద్వారాలు. త్రివిధం నరకస్యేదం ద్వారం నాశనం ఆత్మనః. ఇవి ఆత్మ వినాశానికి కూడా కారణాలు. ఏమిటి ఆ మూడు అంటే కామము, క్రోధము మరియు లోభము. కాబట్టి ఈ మూడింటిని నువ్వు వదిలిపెట్టాలి. ఈ నరక ద్వారాలు మూడు ఆత్మ వినాశానికి కారణాలు, అందువల్ల ఈ మూడింటిని మనం విడిచిపెట్టాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి ఇది ముఖ్య శ్లోకము. కామము, క్రోధము, లోభము అనేవి విడిచిపెట్టడానికి ప్రయత్నించాలి. ఇవి మనకు మంచిది కాదు, నరక ద్వారాల వంటివి అని ఈ శ్లోకంలో చెప్తున్నారు. కామము, కోపము, దురాశ. కొన్ని ఉదాహరణలు. ద్రౌపది దేవికి వాళ్ళు కౌరవులు చేసిన అవమానము, అది కామం ఉదాహరణగా చూపిస్తున్నారు. తర్వాత కోపము. కోపం ఏమిటి? వీళ్ళిద్దరూ దుర్యోధనుడు మరియు భీముడు, వాళ్ళ ఇద్దరి గదాయుద్ధం ఇక్కడ చూస్తున్నాము. ఆ తర్వాత లోభం అంటే దురాశ, అంటే హస్తినాపుర రాజ్యాన్నంతా కూడా మనమే తీసుకోవాలి, మనమే దాన్ని మొత్తాన్ని కూడా పరిపాలించాలి, వేరే వాళ్లకు వీళ్లకు పాండవులకు ఏది ఒక చిన్న ఊరు కూడా ఇవ్వటానికి వీల్లేదు అనేటటువంటి దురాశ. కాబట్టి కామము, కోపము, దురాశ మూడు కూడా ఉన్నాయి. ఇవి ఈ లక్షణాలు అని అంటున్నారు. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః అచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. సో ఈ మూడు దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైనటువంటి పనులు చేస్తూ మంచి పనులు క్రమంగా వాళ్ళు పరమపదాన్ని పొందుతారు. ఈ మూడు దుర్గుణాలను వదిలిపెట్టినటువంటి వాళ్ళు. ఏతైర్విముక్త కౌంతేయ తమోద్వారై త్రిభిర్నరః. వాళ్ళు ఈ మూడు గుణాలను ఎవరైతే వదిలేస్తారో వాళ్ళు క్రమంగా ఈ పరమపద ఆత్మానుభూతి ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. కాబట్టి ఆత్మానుభూతికి ఏదైతే అనుకూలంగా శ్రేయస్కరమో ఆత్మానుభూతికి ఆ పనులు ఆచరిస్తూ ఉంటారు. అలా ఆ విధంగా వాళ్ళు పరమపదాన్ని పొందుతారు. ఈ మూడు దుర్గుణాలను వదిలివేసిన వాళ్ళు ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ ఆ విధంగా పరమపదాన్ని క్రమంగా పొందుతారు. ఇక్కడ ఈ చిత్రంలో అందుకే మనకు ముందు ఈ అసురీ లక్షణాలన్నీ చూపిస్తున్నారు. ఈ ఎన్వి అంటే ఈర్ష్య, కామము, అజ్ఞానము, కోపము, అహంకారము, లోభము, గర్వము, తర్వాత బంధము, విపరీతమైన బంధాలు, అటాచ్మెంట్స్ పెంచుకోవటం. ఇవన్నీ కింద నుంచి ఒక్కొక్కటి ఈ గుణాలను మనము అదుపులో ఉంచుకుంటూ పైకి వెళ్ళగలిగితే అప్పుడు మనకు ఈ మోక్షానికి మార్గం కనిపిస్తుంది. అప్పుడు గురువుని అంగీకరించి ఆ తర్వాత వేద పఠనాన్ని చేసి ఆస్టెరిటీ నియమబద్ధంగా ఉంటూ తరువాత ఇంద్రియ నిగ్రహణతో అలా ఆధ్యాత్మిక జ్ఞానాన్ని మనము పొందవచ్చు అని చెప్పి ఇక్కడ చెప్తున్నారు. అప్పుడు మనకు భగవంతుడి పరంధామ ప్రాప్తి వస్తుంది. యశాస్త్రవిధిముత్సృజ్య వర్తతే కామకారతః న సా సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. సో శాస్త్రాల విధులను ఉత్సృజ్య విస్మరించి ప్రవర్తిస్తే ఇష్టానుసారం తన కామకారత అంటే తన ఇష్టానుసారం కావలసిన రీతిలో పనిచేస్తే వాళ్ళు నససిద్ధి, అలాంటి వాళ్ళు సిద్ధిని పొందలేరు.
ఆ తర్వాత నా సుఖాన్ని పొందలేరు. తర్వాత నపరాంగతి పరమగతిని అంటే పరంధామాన్ని కూడా పొందలేరు. సో ఎవరైతే శాస్త్రాల విధులను విస్మరించి అంటే శాస్త్రాలు చెప్పిన ప్రకారంగా నడుచుకోకపోతే, శాస్త్రాలు మన విధులు అంటే మన బాధ్యతలన్నిటినీ కూడా కరెక్ట్గా చెప్పాయి, ఆ ప్రకారంగా మనం ప్రవర్తిస్తూ ఉండాలి. కానీ ఎవరైతే అవన్నీ విస్మరించి వాళ్ళ ఇష్టం వచ్చినట్లు ప్రవర్తిస్తారో వాళ్ళు పరిపూర్ణతను కానీ ఆనందాన్ని కానీ పరమగమ్యాన్ని కానీ చేరుకోలేరు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా కొన్ని విషయాలు ఈ కొన్ని చెడు అలవాట్లు, శాస్త్రాలు వద్దు అని చెప్పి నిర్దేశించినటువంటి పనులు కొన్ని మనకు చూపిస్తున్నారు ఇక్కడ. అలాంటివి ప్రత్యేకంగా శాస్త్రాలు నిషిద్ధం అని చెప్పినప్పటికీ కూడా మరి చేస్తే వాళ్లకు ఈ సిద్ధత్వం కానీ సుఖం కానీ పరమగతి కానీ కష్టము అని చెప్తున్నారు. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. కాబట్టి తస్మాత్ శాస్త్రం ప్రమాణంతే, కాబట్టి శాస్త్రం ఏది ప్రమాణం అని చెప్పిందో కార్యకార్య వ్యవస్థితో, అందులో ఏది చేయకూడని చేయవలసిన కార్యమో అకార్యం చేయకూడని కార్యమో తెలుసుకో అని చెప్పి నిర్ణయించుకోవటమే మనకు శాస్త్రంలో అదే ముఖ్యము. మనకి ఆ విషయాలు ఏది మంచి ఏది చెడు, ఏది చెయ్యాలి, ఏ కార్యం అకార్యం చేయకూడదో మనము తెలుసుకోవాలంటే ఈ శాస్త్రమే మనకు ప్రమాణము. కాబట్టి శాస్త్రాలను మనము పాటించాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. జ్ఞాత్వా శాస్త్ర విధానోక్తం, అంటే ఈ శాస్త్ర విధానం ఏదో నువ్వు జ్ఞాత్వా తెలుసుకుని కర్మ కర్తుం ఇహార్హసి, ఈ రకంగా నువ్వు కర్మను ఇక్కడ ఈ ప్రపంచంలో ఈ కర్మలు నువ్వు చేయాలి. ఎలా చేయాలి అంటే ఈ శాస్త్ర విధానం ఏదో తెలుసుకుని ఆ ప్రకారంగా ఈ ప్రపంచంలో నువ్వు ఈ కర్మలు వనరించాలి అని చెప్తున్నారు. కాబట్టి చేయదగ్గ పని ఏదో కార్య అకార్య, కాబట్టి చేయవలసిన కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకోవాలంటే మనకు ఈ శాస్త్రమే ప్రమాణము అంటే స్టాండర్డు. కాబట్టి ఈ శాస్త్ర విధానాలను తెలుసుకుని నువ్వు ఈ ప్రపంచంలో కర్మలు ఆ విధంగా చెయ్యి అని చెప్పి ఇక్కడ అర్జునుడికి చెప్తున్నారు. అర్జునుడికి చెప్పటం అంటే మనందరికీ కూడా ఇదే భగవంతుడి యొక్క బోధ. ఇక్కడ సాందీపని ముని, మన శ్రీకృష్ణుడి యొక్క గురువుగారు సాందీపని ముని, ఆయన శ్రీకృష్ణుడు బలరామకృష్ణుల్ని చూస్తున్నాము, ఆయన దగ్గర విద్య అభ్యసించటం. సో గురువు అనేది ఎంత ముఖ్యం అన్నది చెప్పటానికే భగవంతుడు, అన్నీ తెలిసిన భగవంతుడు కూడా గురువు దగ్గర చేరి ఆయన ఈ సాందీపని ముని దగ్గర విద్యాభ్యాసం చేయటం జరిగింది. రోజుకు ఒక కళ చొప్పున భగవంతుడు 64 రోజుల్లో మొత్తం 64 కళలను నేర్చుకున్నారు అని చెప్తారు. మామూలుగా ఈ కళలన్నిటికీ ఎంతో సమయం పడుతుంది, కానీ భగవంతుడు 64 దినాల్లో 64 కళలు నేర్చుకున్నారు అని మనం భాగవతంలో చూస్తాము. సో ఇక్కడ మనకు చేయదగ్గదేదో చేయకూడదేదో శాస్త్రమే మనకు ప్రమాణం. కాబట్టి ఆ శాస్త్రాన్ని బట్టి ఏది చేయాలో ఏది చేయకూడదో తెలుసుకోవాలి. అది తెలుసుకోవాలంటే మనకు ఒక గురువు కావాలి. కాబట్టి ఒక గురువును కూడా చూసుకోవాలి. మనం ఇక్కడ కూడా ఆ విషయాన్ని చూసాం. ఇవన్నీ చెడు లక్షణాలు వదులుకుంటూ మనము ఒక గురువును, స్పిరిచువల్ మాస్టర్ అంటే గురువు, ఒక గురువును చూసుకుని ఆ మార్గంలో, ఆధ్యాత్మిక మార్గంలో అలా వేదాలను పఠించి మనం నియమంతో, ఇంద్రియ నిగ్రహంతో ఆధ్యాత్మికతను సాధించడానికి ప్రయత్నించాలి. అది మంచి గురువును చూసుకోవటం అనే విషయంలో ఉన్న ప్రాముఖ్యత ఆధ్యాత్మికతకు. తర్వాత సత్యయుగంలో వరాహదేవుడు ఇక్కడ చూస్తున్నాము. వరాహ అవతారంలో ఉన్న భగవంతుణ్ణి
తరువాత ఇక్కడ హిరణ్యాక్షుడు అనేటటువంటి రాక్షసుడు, ఆయన భూమాతను పెట్టిన ఇబ్బందుల కోసం ఆవిడ ప్రార్థనలు విని వరాహావతారంలో వచ్చి భూమాతను రక్షించి హిరణ్యాక్షుణ్ణి వధించటం చూస్తున్నాం. అయితే ఆనాడు సత్యయుగంలో ఈ వరాహదేవుడు, భగవంతుడు, రాక్షసుడు, దేవతలు, రాక్షసులు వేరువేరు గోళాలలో ఉన్నారు. వాళ్ళు ఒకే ప్లానెట్ మీద కూడా లేరు ఆ రోజుల్లో సత్యయుగంలో. త్రేతాయుగంకి వచ్చేసరికి రాముడు, రావణుడు, దైవము, ఆసురులు కూడా వేరువేరు దేశాలలో ఉన్నారు. భారతదేశము, శ్రీలంక. ద్వాపర యుగంలోకి వచ్చేసరికి పాండవులు, కౌరవులు, అంటే వీళ్ళు దైవ గుణాలు ఉన్నవాళ్ళు, వీళ్ళు అసురీ గుణాలు ఉన్నవాళ్ళు కౌరవులు. వీళ్ళిద్దరూ కూడా ఒకే కుటుంబంలో ఉన్నారు. అంటే సత్యయుగంలో వేరువేరు ఈ దైవ గుణాలు, అసురీ గుణాలు ఉన్నవాళ్ళు వేరువేరు ప్లానెట్స్లో, వేరువేరు గోళాలు, వేరువేరు గ్రహాల్లోనే ఉన్నారు. త్రేతాయుగంలో వేరువేరు దేశాల్లో ఉన్నారు. ద్వాపర యుగంలో ఒకే కుటుంబంలో ఉన్నారు. ఇకపోతే మన కలియుగంలో ఈ రెండు లక్షణాలు, దైవ గుణాలు, ఆసురీ లక్షణాలు కూడా ఒకే మనిషిలో ఉంటున్నాయి. రెండు లక్షణాలు అని చూపిస్తున్నారు. కాబట్టి మనందరిలో కూడా ఈ అసురీ లక్షణాలు ఉన్నాయా అంటే కంసుడు, శిశుపాలుడు ఇలాంటివి లక్షణాలు కొన్ని మనలో కూడా ఉంటే వాటిని మనం ఏ విధంగా అధిగమించాలి, ఆ గుణాలను మనం ఎలా పోగొట్టుకోవాలి అంటే భగవంతుడిలో మనం మనస్సును నిమగ్నం చేయగలగాలంటే మనము భగవన్నామాన్ని జపిస్తే ఈ కలియుగంలో మనకు వేరే దారి లేదు అని చెప్పారు. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్తైవ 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 గతిర్ అన్యథా. కాబట్టి ఈ గుణాలన్నిటినీ మనం పారద్రోలాలి మన నుండి అంటే భగవన్నామ జపిస్తే మనము ఆ గుణాలన్నిటినీ కూడా దూరం చేసుకోగలుగుతాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే ఒక క్లుప్తంగా సారాంశము. దాన ప్రవృత్తులను కలిగిన వారు నీచ జన్మలను పొంది భవబంధాలలో చిక్కుకుంటారు. కాబట్టి మనము దైవ గుణాలను పెంపొందించుకుని శాస్త్రానుసారము జీవనాన్ని గడుపుతూ ఇందాక శ్లోకంలో చూసాం కదా, ఈ శాస్త్ర ప్రకారంగా మనము తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితం. కాబట్టి ప్రతి ఒక్కరూ శాస్త్ర నియమాల ద్వారా కార్యము ఏదో అకార్యమేదో తెలుసుకుని అర్థం చేసుకోవాలి అని చెప్పి, అలాగే అదే ఇక్కడ శాస్త్రానుసారము జీవనాన్ని గడుపుతూ ఆధ్యాత్మిక పూర్ణత్వమును పొందవలను. అలా చేస్తే మనకు ఆధ్యాత్మిక పరిపూర్ణత వస్తుంది అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇంతటితో ఈ అధ్యాయం